ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น สุภาษิตบ่ได้ถืก ไปบ่กลับ ว่าเวลา ไปบ่กลับ เวลา ไปเรื่อย หลับบ่ตื่น หลับบ่ตื่นนี่คือความหลง ให้เฮามีสติเบิ่งเจ้าของเด้อ ความหลงนั่น อย่าให้เฮาหลงเฮ็ดดี อย่าให้เฮาหลงทำดี ให้เฮามีสติ หลงอย่างอื่นก็ไคอยู่ อย่าหลงเฮ็ดคุณงามความดี ฟื้นไม่มี เห็นบ่สังขารเฮา บ่มีฟื้นเด้ มีแต่แก่ไปเรื่อยๆ บ่มีฟื้นคืนมานะ บ่มีฟื้นคืนมาหนุ่ม มีแต่แก่ แก่ แก่ แก่ไปเรื่อยๆ แม่นบ่มีโรคภัยเบียดเบียนก็ตาม มันก็แก่ แก่ไปเรื่อยๆ นี่แหละคือยังไม่ออก คือความตายหนีบ่พ้น ถ้าเฮาคือกัน ถ้าเฮานั่งนี่ บ่พ้นจักคน จะไปก่อนไปหลัง จะพากันพิจารณาเอามาเตือนเจ้าของ คันเฮาเตือนเจ้าของได้ เฮาก็สิบ่ขาดทุน เฮาสิได้ทำคุณงามความดีไว้ ได้สร้างบุญญาบารมีไว้ คันเฮาหลงเนี่ย เฮาสิขาดทุน มันจะว่าให้มีสติเตือนเจ้าของไว้ ฟื้นบ่มี แม่นเฮาบ่มีโรคมีภัย มันก็ไปอัตโนมัติมัน ไปเองมัน แก่ไปเรื่อย แก่ไปเรื่อย จนกว่าสิละ หนีบ่พ้น จนฮอดพุ้น สุภาษิตสี่ข้อนี้ เฮาจำไว้ดีๆ เอามาเตือนเจ้าของ ไปบ่กลับก็คือเวลา ไปหน้าเรื่อย คือนาฬิกาเฮา เดินหน้าติ๊ก ไปเรื่อยๆ หลับบ่ตื่นคือความหลง หลงอย่างอื่นเห็นไค อย่าหลงให้เจ้าของไปเฮ็ดแนวบ่ดี ให้เฮาเฮ็ดแนวมันดี ทำแนวมันดีไว้ เฮาสิบ่ขาดทุน คันเฮาจำได้สี่ข้อนี่ มันสิเตือนเจ้าของได้ ว่าเฮารู้แล้ว เฮาก็พยายามเด้อบัดนี้ พยายามสร้างคุณงามความดีไว้ พยายามเฮ็ดสิ่งใดมันเป็นประโยชน์ บ่ว่าทางโลก บ่ว่าทางธรรม เนี่ยมันเป็นประโยชน์ อยู่ทางโลกมันก็ดี คือก่อนเฮาพัฒนาบ้านเมืองจังซี้นี่ล่ะ อยู่ทางโลกก็ได้ พัฒนาบ้าน พัฒนาเมืองไปเรื่อยๆ นี่มันก็เจริญไป เจริญไป แต่ว่าพัฒนาทางธรรมนำเลย เป็นคู่กัน พัฒนาทางธรรมนำให้มันเป็นคู่กัน ให้มันได้ทั้งทางโลก ให้มันได้ทั้งทางธรรม เมื่อมันได้ทั้งทางโลกทั้งธรรมแล้ว เฮาก็บ่ขาดทุนจักอย่าง ทั้งโลกเฮาก็ได้ ทั้งธรรมเฮาก็ได้ นี่ล่ะจั่งว่าให้พากันจดจำเอาไปเตือนเจ้าของ ให้เจ้าของได้ทำคุณงามความดี ให้เจ้าของได้สร้างบารมี คันเฮาสร้างบารมีไว้แล้ว จะตกใจก่อน สิตายแนวใดก็อย่า ตายแนวใด แนวใดจิตของเฮาน่ะ มันก็ไปรับส่วนบุญส่วนกุศลที่เฮาเฮ็ดไว้ ที่เฮาทำไว้ สิตายแนวใดก็ตาม คันเฮาสร้างคุณงามความดีไว้แล้ว บ่ต้องสงสัย หลวงปู่ยกตัวอย่างให้ฟัง หลวงปู่จวน หลวงปู่วัน หลวงปู่สิงห์ทอง หลวงปู่สุวัฒน์ เครื่องบินพาเขาตกนะ เพิ่นก็มรณภาพปั๊บ ทั้งห้าองค์เนี่ย บาดนี้เพิ่นปฏิบัติดีปฏิบัติชอบ จิตของเพิ่นมันถึงมรรคถึงผลเด้ บัดหามาประชุมเพลิงแล้ว อันกระดูกอัฐิเพิ่นนั่น มันเป็นพระธาตุเบิด ว่า นั่น เพิ่นเฮ็ดเพิ่นทำเพิ่นสร้างแล้ว ความตายนี่ สิตายแนวใดก็อย่า ตายแนวใดก็อย่ามัน ขอแต่ให้เฮาได้สร้างคุณงามความดีไว้ เฮาเบิ่งครูบาอาจารย์หลวงปู่หลวงตาเพิ่น คันแม่นเฮา ไทบ้านเฮาเว้า ตายนั่นว่าตายโหง ตกกกไม้ควายชน อุบัติเหตุน่ะ แต่ครูบาอาจารย์หลวงปู่หลวงตาเพิ่น เพิ่นบ่หวั่นไหว ตายแนวใดก็อย่ามัน เพราะเพิ่นได้ทำคุณงามความดีไว้แล้ว บาดนี้แต่เฮาก็ได้เห็นทุกคนเห็นบ่ เมื่อประชุมเพลิงแล้ว ดูกเพิ่นเป็นพระธาตุปุ๊บ เพราะหยังล่ะ เพราะคุณงามความดีของเพิ่นนั่นแหล้ว เฮาก็เอามาสอนเฮาแล้วว่า ให้เฮาเฮ็ดดีไว้ ทำดีไว้ มันบ่ไปไส มันได้รับแน่นอน บ่สูญบ่หายเด้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ โจรก็เอาไปบ่ได้ นี่ แต่ว่าพากันจดจำเอาไปเฮ็ดไปทำไปสร้างไว้ มันบ่ไปไสดอก เฮานั่นล่ะสิได้ใช้ เฮานั่นล่ะสิได้เสวย เฮานั่นล่ะสิได้อยู่ นี่แหละเพิ่นจั่งว่าบ่ให้ประมาท พระพุทธเจ้า เพิ่นบ่ให้ประมาท เฮ็ดไว้มีน้อยก็เฮ็ดสมน้อย มีหลายก็เฮ็ดสมเฮามีหลาย เพิ่นจั่งว่าบ่ประมาท คันผู้ใดประมาทเพิ่นขาดทุน เผลอๆ เฮาสิไปเป็นสัตว์เดรัจฉานซ้ำ เฮาบ่เฮ็ดบ่ทำบ่สร้าง จิตของเฮามันต่ำไปเรื่อยเด้ บ่เลื่อมใสในคำสอนของพระพุทธเจ้า บ่เลื่อมใสในคำสอนของครูบาอาจารย์ ปัญหาเฮาตายไป จิตเฮามันลงต่ำเลย บ่ได้สร้างบุญสร้างกุศลไว้นะ จิตลงไปต่ำไปเป็นสัตว์เดรัจฉาน เจ้าให้เฮามีสติเตือนเจ้าของไว้ อย่าให้มันลงไปปานนั้น อย่างขี้ร้ายอีหลีก็ให้มาเป็นคนนะ อย่างขี้ร้ายอีหลีให้มาเป็นคน เฮาฮู้จักเด้ เฮาเป็นคนดีเฮาก็ฮู้จัก บ่ดีเฮาก็ฮู้จัก เมื่อเฮาฮู้จักแล้วเฮาก็เลือกเฟ้นเอาบัด เลือกเฟ้นเฮ็ด เลือกเฟ้นทำ เอาแนวมันดีมาใส่จิตใส่ใจ ลงมือเฮ็ด ลงมือทำ นั่นแหละมันก็เกิดผลเกิดประโยชน์ เฮาก็บ่ขาดทุนดอกบัด เพราะว่ามันเป็นกำไร ทุนของเฮานี่คือสังขารร่างกายนี่ มีอยู่แล้ว ทุกคนมีอยู่สมบูรณ์เบิด ตาก็ดี หูก็ดี จิตใจก็ดี ร่างกายของเฮาทุกส่วนดี ว่าเพราะว่ามันสมบูรณ์ ยังแต่เฮาบ่ลงมือทำ ยังแต่เฮาบ่ลงมือเฮ็ด คันเฮาลงมือเฮ็ด ลงมือทำ ลงมือปฏิบัติ ได้แน่นอน เพราะพระพุทธเจ้ารับรอง บ่เป็นคนธรรมดาเด้ พระพุทธเจ้าก็รับรองไว้ ได้ดีแน่นอน ได้ความสุขความเจริญแน่นอน เวลาจะว่าหลวงปู่บอกฟังปกติ เอ้า ตัวโยมเอาไปทำ